มากินข้าวเช้าพี่น้องเอ้ย บาดนี้มากินอยู่ท่งนา ออกมานาแต่เช้ามาไถก่อนเพิ่นน่ะ หาก็ได้ไฮ่หนึ่ง พ่อใหญ่เพิ่นเฮ็ดอยู่เฮ็ดกินออกมาทำหลัง กินข้าวกับหยังบาดนี้ อาหารบ้านนอก อาหารบ้านนอก นอกเกิน นอกก็ดี จ้ำแจ่ว แจ่วกล้วย หมากม่วง แมงขะโนน ตัวนี้แหละของโปรด ของแซ่บเลยตัวนี้นะ ลวกผักคะ ว่านอกเกินว่ะ อันนั้นแล้วนอก แต่นอกทั้งนั้น อันนี้ได้แซ่บนะ ในมันก็มีมาเหลือ มา มาพี่น้อง ปัดข้าวเช้านำกันบัดนี้ กินอยู่เถียงนา หากอยู่เถียงก็บ่ได้ขึ้นเถียงดอกนะ อยู่ตารางเถียง เถียงบ่มีคันได เออ คันไดพี่กายนี่ไปใช่บ่ โอ้ย บ่หักเลย ตาย มืดฟ้ามืดฝนจ้ำมานี่แน่ มืดฝนก็เมือแล้วเนาะ เมือแล้วนี่ ขับฝนตกแล้วเมือแล้ว ย่านลมย่านแล้งว่าก็เมือลูกเต้าพู้นแหล้ว ย่านเนาะ ลูกไปโรงเรียนติ ไปโรงเรียนเด้อจังว่าเมือ นะ เด้ มะม่วงโซยัด เอ้า ม่วงโซก็ทันได้สั่น ซ้ำวานนี้ว่าสิสั่นแล้ว ลูกสาวหิวข้าว สั่นเนาะ หิวข้าวเมื่อยย่างบ่อยากฮอด มื้อวานนี่ลูกสาวมานามื้อแรก โอ้ย ว่าพาเพิ่นเมือเราบ่ได้สั่น มื้อนี้สั่นแล้วมื้อนี้ สั่นก่อนจังเมือ เป็นจั่งใดก็ต้องสั่นก่อน เว้าก่อนสิแล้ว แล้วฮอดเวลา ฮอดเวลาเมือก็บ่เมื่อยแอมเด้ วานนี้ว่าสิสั่นโดด คนสั่นก่อนโดด ป๊อบ เพิ่นหิวข้าว ลูกสาววานนี่ อยากบกม่วงเนาะ เอาม่วงมา มา มา อ่ะ นี่บวกโซวางดิ วางอีกนะ กลัวเปล่า เออ โอ้ย หูดับตับไหม้เด้ แล้ว แล้ว เออ วานนี่ก็ปวดหัวชีวิตง่าย เกี่ยวกับเส้นกับเอ็นเลย มานี่หูดับ มีมาอันหม่องนั่งเนาะ นั่งกันอยู่แล้ว มาพี่น้องกินข้าวนำกัน ของกินบ้านๆเฮา ว่าให้เฮ็ดอันไม้จังไผ หลังจากกินข้าวเรียบร้อยเนาะ ลงมาไถต่ออีก แต่ไคแน่มันจะเป็นไฮ่น้อยบัดนี้เนาะ มื้อเช้านี่เพิ่นมาไถก่อน ไฮ่ใหญ่เติบอยู่ เบิดแล้วบัดนี้เนาะ ไฮ่นาฝั่งนี่มีอยู่สองไฮ่ ที่ไฮ่ใหญ่แน่เนาะ ก็เฮ็ดเมื่อวานนี่ไฮ่หนึ่งเนาะ มื้อเช้านี่ไถแล้วยังบ่ทันคาดเนาะ กำลังสิหว่าน เริ่มลงมาไถอีก ก็มีแต่ไฮ่น้อยบัดนี้ นาดินทรายพี่น้องเอ้ย จักสิงามส่ำใดแหละเนาะ จักสิได้ส่ำใดแหละ เฮ็ดไป ปีกายนี่ทั้งแม่น้องเตอร์เพิ่นดำเอา ปีนี้หว่าน จักสินี่หลายแหละ ฟังเบิ่ง จักสิงามส่ำใด จักสิได้กินส่ำใด หว่านข้าวเจ้า ปีกายนี่ทั้งแม่น้องเตอร์เพิ่นหว่าน ดำข้าวเหนียว ฝั่งนี้คือสิหว่านเป็นข้าวเจ้าเบิด ข้าวเจ้าเบิดท่ง ขึ้นไฮ่เทิงบ่ หรือขึ้นไฮ่ขาดก่อนแล้วติ หากะหว่านได้ไฮ่หนึ่งเนาะ หว่านแล้วไฮ่ใหญ่นี่ หากะหว่านแล้ว เดี๋ยวเพิ่นจะไถตัวนี้แล้ว เฮาก็สิได้มาหว่านตัวนี้เนาะ หว่านแล้วก็เพิ่นให้เพิ่นคาด ย่านฝนตกเลยเนาะ ครึ้มไปครึ้มมาอยู่ ฝนตกห่ำนี่คาดบ่ทันเด้นี่ คาดก่อน เดี๋ยวขึ้นไปเอาข้าวมาหว่านก่อน ไถไฮ่นี่แล้วจังคาดกบบัดนี้ พอได้สามไฮ่เนาะ ไฮ่นั่นยังทันได้หว่านซ้ำ ขึ้นเอาข้าวมาหว่านก่อน ไฮ่นี่พอดีได้คู่หนึ่ง คู่หนึ่งพอดีพอ หว่านเรียบร้อยเนาะ ก็มาให้ลุงใหญ่เพิ่นคาดบัดนี้เนาะ ย่านว่าฟ้าลงฝนตกพี่น้องเอ้ยเนาะ เพราะว่ามืดไปมืดมาอยู่เนาะ มื้อวานนี่ก็ตก มามื้อนี้ย่านว่าฝนตกอีกเนาะ ก็เลยว่าหว่านได้สามไฮ่นี่ แล้วก็คาดไปนำเนาะ ย่านมันตก ถ้ามันตกมานี่มันเฮ็ดบ่ได้เลย ก็เลยไถไปนำ หว่านไปนำ คาดไปนำ ถ้าสิหว่านเฮ็ดรวดเดียวคือไฮ่ใหญ่เฮานี่ก็บ่ได้ ย่านว่าฟ้าลงฝนตกมาแหละ มันสิเหนียวเนาะ เม็ดข้าวก็สิไปนำคาดพู้นแหละ ส่วนหลายปีนี้ไผก็สิหว่านหลายคนพี่น้องเนาะ เพราะว่าน้ำเมือกน้ำมันก็แพงเนาะ นางข้างเฮานี่ก็จากที่บ่เคยหว่านเนาะ ตกมาปีนี้ก็หว่านพี่น้องเนาะ หว่านหลายผู้หลายคนอยู่เนาะ ตามที่เห็นเนาะ ผู้บ่เคยหว่านก็ลองเบิ่งปีนี้ ว่าน้ำเมือกน้ำมันมันแพงเนาะ ข้าวของมันแพง ทุกอย่างแพงพี่น้องเอ้ยเนาะ ก็เลยพากันเฮ็ดนาหว่าน อย่างคือเฮานี่เฮ็ดหว่านทุกปีเนาะ ปีกายนี่ก็หว่านเนาะ ตกมาปีนี้ก็หว่านคือเก่า ปีกายนี่เฮ็ดนาไฮ่เดียว ก็ทั้งหว่านทั้งดำพี่น้องเนาะ เป็นจั่งใดจั่งว่าแนวนั้น หอยเชอรี่กัดพี่น้องเอ้ย ปีกายนี่เนาะ กับท่วมแน่เนาะ ตกมาปีนี้ก็ท่วมคือเก่า จักว่าสิได้ดำใส่คือเก่าจักแหละเนาะ เพราะว่าเฮาไปเลาะเบิ่งเมื่อวานนี่ก็บ่อนออกบ่อนบ่พี่น้องเอ้ย เพราะว่าน้ำมันท่วมเนาะ นาเฮายังบ่ทันได้คาด มันก็เลยบ่เพียง คาดนำก็บ่ทัน มันก็เลยเป็นหลุมเป็นบ่อไป วานนี่ก็ยังบ่ทันบกก็มีเนาะ น้ำซึมน้ำออกบ่อนำ ไฮ่นาเฮาเองเนาะ ทางใต้พุ้น เป็นนาไฮ่ใหญ่ ไฮ่เดียวเนาะ นาเฮา อันนี้เป็นนาของแม่น้องเชอ เฮ็ดนาเพิ่น หว่านเป็นข้าวเจ้า นาเฮาเองสิหว่านเป็นข้าวเหนียวเนาะ เฮ็ดข้าวเจ้าข้าวเหนียว สอบหนึ่งก็ยังบ่ทันเบิดซ้ำพี่น้องเอ้ยเนาะ ยังอีกประมาณสองสามคุพู้นแหละเนาะ คือสิบ่พอนะ ไฮ่นี่เนาะ คือสิประมาณสอบกว่าๆ หรือว่าแนวใดเนาะ หว่านไปเบิ่งก่อน หากะหว่านได้สองมื้อนี้เนาะ แต่ว่าข้าวปลูกก็ยังบ่ทันเบิดสอบ เอามามื้อเช้านี่ก็หาบหนึ่งเนาะ หาบน้อย หาบคุหนึ่งเนาะ มาวานก็หาบคุหนึ่ง อีกมื้ออื่นเนาะ คือสิ คันบ่พอก็ยังน้อยหนึ่งเนาะ ในระหว่างรอทางลุงใหญ่เพิ่นคาดเนาะ มาหาอาหารชั้นใต้ดินก่อนเนาะ หาขุดจี่เนาะ ได้หลายเติบอยู่ได้นี่เนาะ รอเพิ่นคาดเพิ่นไถ เดี๋ยวจะไปหว่านให้เพิ่นอีกเนาะ มาหาแนวกินก่อน หาขุดแมงจีจี้ ตามขี้งัวขี้ควาย ตามท่งไฮ่ท่งนานี่แหละ มันยังบ่ทันแข็งปานใดเนาะ ยังอ่อนอยู่ ยังบ่ทันมันปานใด มีอยู่ ควายขี้งัว อ่ะ ควายบ่มี ผู้บางคนเพิ่นก็บ่กินเนาะ มันเป็นโตจักอยู่ในกองขี้งัวกองขี้ควายเนาะ ผู้บางคนเพิ่นก็บ่กิน ผู้บางคนก็กินเนาะ แล้วแต่ผู้มัก แต่ว่าทางเฮานี่กินเด้อเนาะ ลักขุดมาขั่ว รอเพิ่นคาดเพิ่นไถ เอาไปจั่งไปหว่านให้เพิ่นอีก ขุดถ่า ขุดแมงจีถ่า ตัวแข็งตัวอ่อน มากเติบอยู่เนาะ ขวดน้อยๆ หนึ่งก็ได้ มีอยู่ น้ำ